ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? నేను మాత్రం మస్తుకున్నా. సో ఫ్రెండ్స్, ఈరోజు వీడియో ఏంటంటే ప్రభాస్ పెళ్ళి ఎప్పుడట. సో టాపిక్లో వెళ్ళే ముందు ఛానల్ సబ్స్క్రైబ్ చేయండి, అలాగే నన్ను సపోర్ట్ చేయండి ఫ్రెండ్స్. ఇలాంటి మంచి మంచి వీడియోలతో మేము ముందుకు వస్తుంటాం. సో టాపిక్లోకి వెళ్దాం. ప్రభాస్ పెళ్ళి ఎప్పుడు అని హాట్ టాపిక్గానే ఉంటుంది. ఆయన పెళ్లిపై ఎన్నో వార్తలు వస్తున్నప్పటికీ దానిపై క్లారిటీ అనేది ఉండదు. అభిమానులే కాదండి, బడా స్టార్స్ కూడా ప్రభాస్ ఇంటివాడైతే చూడాలని కోరుకుంటున్నారు. కానీ ప్రభాస్ మాత్రం ఒక్కటి అడగండి అని అన్నట్లు పెళ్ళి అంటేనే తప్పించుకొని తిరుగుతున్నాడు. సో ఈ మధ్య రాధేశ్యామ్ మూవీ ప్రమోషన్లో పాల్గొన్నప్పుడు ఇదే ప్రశ్న ఆయనకు ఎదురవ్వగా లవ్ ఫెయిల్యూర్ అంటూ చెప్పి మాట దాటేశాడు. సో ముఖ్యంగా ప్రభాస్ అనుష్క పెళ్లి చేసుకుంటారనే దానిపై న్యూస్ కొన్నాళ్ళుగా చక్కర్లు ఓడుతూనే ఉంది. అయితే ఈ వార్తను ప్రభాస్ పెద్దమ్మ కృష్ణరాజ్ సతీమణి శ్యామలాదేవి ఖండించారు. ఇంతకీ ఆమె ప్రభాస్ పెళ్లి గురించి ఏమన్నారంటే, ప్రభాస్కి మన సంస్కృతి సంప్రదాయాలంటే ఎంతో గౌరవం ఉంది. సో మహిళలంటే గౌరవం ఉంది. సో ప్రభాస్ పెళ్లి తప్పకుండా జరుగుతుంది. ప్రస్తుతం వరుస సినిమాలతో ఆయన బిజీగా ఉన్నారు అని తెలిపారు. ఓ నటితో ప్రభాస్ ప్రేమలో ఉన్నారని, ఆమెను పెళ్లి చేసుకుంటారని వార్తలు వస్తున్నాయని ప్రశ్నిస్తే ఆ వార్తలు నిజం లేదని శ్యామలాదేవి సదరు వార్తలు ఖండించారు. సో ప్రభాస్ పెళ్లి చేసుకోబోయే అమ్మాయి ఇండస్ట్రీలోని అమ్మాయా బయట అమ్మాయి అని అడిగితే ఏది ఇప్పుడే చెప్పలేము అని, తప్పకుండా ప్రభాస్ పెళ్లి చేసుకుంటారని ఆమె తెలిపేశారు. సో ప్రభాస్ అనుష్కల పెళ్లి జరగదు, ఎందుకంటే వాళ్ళు మంచి ఫ్రెండ్స్, వాళ్ళ మధ్య అలాంటి ఫీలింగ్స్ లేవు. ప్రభాస్ ఖచ్చితంగా పెళ్లి చేసుకుంటాడు అంటూ చెప్పుకొచ్చింది. ఇక అప్పుడు ఆమెకు అమ్మాయి ఇండస్ట్రీకి సంబంధించిన వాళ్ళేనా అని అడిగాడు. సో ఆ విషయం ఇప్పుడు చెప్పలేనని, మీకు త్వరలోనే తెలుస్తుంది, అప్పటి వరకు వెయిట్ చేయండి అంటూ సమాధానం ఇచ్చింది. పాన్ ఇండియా స్టార్ ప్రభాస్ తాజా చిత్రం రాధేశ్యామ్ తెలుగు, హిందీ, కన్నడ, మలయాళం, తమిళ భాషలో మార్చి 11 ప్రపంచవ్యాప్తంగా విడుదల కానున్నది. పూజా హెగ్డే హీరోయిన్, యూరోప్ బ్యాక్ డ్రాప్లో సాగే పీరియాడిక్ లవ్ స్టోరీ. ఇదే 300 కోట్ల పైగా బడ్జెట్తో సినిమా నిర్మించారు. రాధాకృష్ణ కుమార్ దర్శకుడు గోపికృష్ణ మూవీ క్రియేషన్ బ్యానర్పై సినిమా రూపొందించింది. సో వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసి పక్కన బెల్ గంట కొట్టండి. మరిన్ని విషయాలతో మేము ముందుకు వస్తుంటాం. సో అంటే దెన్ బాయ్, కీప్ స్మైలింగ్ ఎవ్రీవన్.